ఫ్రెండ్స్, ఇటకెలకి హైదరాబాద్ నుంచి మా ఊరు వచ్చే 2-వీలర్ ట్రిప్ అనేది కంప్లీట్ అయింది. థ్యాంక్ యూ సో మచ్ ఆల్ ఆఫ్ యూ హూ వాచ్డ్ మై వీడియో, హూ సపోర్టెడ్ మై వీడియో, హూ విష్ టు బెస్ట్ ఆఫ్ లక్ మీ. సో ఐ థ్యాంక్ యూ ఆల్ ఆఫ్ యూ. సో యాక్చువల్గా ఇది మన విలేజ్. ఇట్లా ఉంటాయి ఇల్లు మా ఇల్లు ఇలా ఉంటుంది విలేజ్లో. అంతా ఎలా ఉంటుంది అన్నమాట, ఇలా ఉంటుంది. ఓకే, అన్ని విలేజెస్లో ఇలాగే ఉంటాయి ఇల్లు, మా విలేజ్లో కూడా ఇలా ఉంటుంది. సో మొత్తానికి 260 కిలోమీటర్ల నుంచి 280 కిలోమీటర్ల ట్రిప్ అనేది కంప్లీట్గా పూర్తయింది. సో 3:30కి స్టార్ట్ అయితే ఫ్రెండ్స్, ఇప్పుడు 12:30 కల్లా వచ్చేసాను. మధ్యలో వర్షము, ల్యాప్టాప్ ఉంది, ల్యాప్టాప్ తోడకుండా జాగ్రత్త పడాలి. అయినా ఆ ల్యాప్టాప్కి బ్యాగ్లో పెట్టేసి 2 కవర్స్ పెట్టి, సో బ్యాగ్ పైన ఇంకొక కవర్ కూడా దానికి తొడగడం జరిగింది. అయినా సరే వర్షంలో చాలా తడవాల్సి వచ్చింది. 2 టైమ్స్ తడిశాను. చాలా అన్ఈజీగా ఉంది జర్నీ. ఓ పక్క వర్షము, వెహికల్స్, ములుగు అంటే హన్మకొండ దాటిన తర్వాత ములుగు రోడ్డు నుంచి, అంటే ఈ బొగ్గు ట్రిప్స్ ఎక్కువ, బొగ్గుకు సంబంధించినవి, ఇసుక లారీలు ఈ రూట్లో బాగా తిరుగుతాయి అన్నమాట. హెవీ లారీలు వాటిని తప్పించుకొని రావడం చాలా కష్టం అయిపోయింది. అసలు చాలా ఇబ్బందికర పరిస్థితి ఉంది. సో మొత్తానికి ట్రిప్ అనేది పూర్తయింది. గుడ్ నైట్ ఆల్ ఆఫ్ యూ. బాయ్ బాయ్.